नमः। श्रीसरस्वती नमः। श्रीपादवल्लभनरसिंहसरस्वती श्रीगुरुदत्तात्रेयाय नमः। दत्तात्रेयसमारम्भां नृसिंहादिकमध्यमां सच्चिदानन्दपर्यन्तं वन्दे गुरुपरम्परां। गणपतिगुरुमेकं सच्चिदानन्दरूपं विबुधनिवहसेवं योगमार्गादिरूढं शरणमुपगतानाम् आर्तिसङ्खात्रिवज्रं मम हृदयनिवासं भक्तिनम्रो नमामि। श्री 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 गणपति सच्चिदानन्द सद्गुरुभ्यो नमः। జై గురుదత్త. టుడే 18th chapter మోక్ష సన్యాస యోగలో 21 నుంచి. పృథక్త్వేన తు యజ్జ్ఞానం. పృథక్త్వేన తు యజ్జ్ఞానం, పృథక్త్వేన తు యజ్జ్ఞానం. నానాభావాన్ పృథగ్విధాన్. నానాభావాన్ పృథగ్విధాన్. రేవతి గారు మ్యూట్ చేసుకోరా. నానాభావాన్ పృథగ్విధాన్. వేత్తి నానా చెప్పండి ఒకసారి. చదవండి. నానాభావాన్ పృథగ్విధాన్. వేత్తి సర్వేషు భూతేషు. వేత్తి సర్వేషు భూతేషు, వేత్తి సర్వేషు భూతేషు. తజ్జ్ఞానం విద్ధి రాజసం. తజ్జ్ఞానం విద్ధి రాజసం, తజ్జ్ఞానం విద్ధి రాజసం. పృథక్త్వేన తు యజ్జ్ఞానం నానాభావాన్ పృథగ్విధాన్. పృథక్త్వేన తు యజ్జ్ఞానం నానాభావాన్ పృథగ్విధాన్, పృథక్త్వేన తు యజ్జ్ఞానం నానాభావాన్ పృథగ్విధాన్. వేత్తి సర్వేషు భూతేషు తజ్జ్ఞానం విద్ధి రాజసం. వేత్తి సర్వేషు భూతేషు తజ్జ్ఞానం విద్ధి రాజసం, వేత్తి సర్వేషు భూతేషు తజ్జ్ఞానం విద్ధి రాజసం. పృథక్త్వేన తు యజ్జ్ఞానం నానాభావాన్ పృథగ్విధాన్. వేత్తి సర్వేషు భూతేషు తజ్జ్ఞానం విద్ధి రాజసం. పృథక్త్వేన తు యజ్జ్ఞానం నానాభావాన్ పృథగ్విధాన్. వేత్తి సర్వేషు భూతేషు తజ్జ్ఞానం విద్ధి రాజసం. పృథక్త్వేన తు యజ్జ్ఞానం నానాభావాన్ పృథగ్విధాన్. వేత్తి సర్వేషు భూతేషు తజ్జ్ఞానం విద్ధి రాజసం. యత్తు కృత్స్నవదేకస్మిన్. యత్తు కృత్స్నవదేకస్మిన్, యత్తు కృత్స్నవదేకస్మిన్. కార్యే సక్తమహైతుకం. కార్యే సక్తమహైతుకం, కార్యే సక్తమహైతుకం. అతద్వార్థవదల్పంచ. అతద్వార్థవదల్పంచ, అధత్వార్థపల వదల్పంచ, అదత్వార్థపదల్పంచ. తత్తామసముదాహృతం. తత్తామసముదాహృతం, తత్తామసముదాహృతం. యత్తు కృత్స్నవదేకస్మిన్ కార్యే సక్తమహైతుకం. యత్తు కృత్స్నవదేకస్మిన్ కార్యే సక్తమహైతుకం, యత్తు కృత్స్నవదేకస్మిన్ కార్యే సక్తమహైతుకం. అతత్వార్థవదల్పంచ తత్తామసముదాహృతం. అతద్వార్థవదల్పంచ తత్తామసముదాహృతం. అతద్వార్థవదల్పంచ తత్తామసముదాహృతం. యత్తు కృత్స్నవదేకస్మిన్ కార్యే సక్తమహైతుకం అతత్వార్థవదల్పంచ. తత్తామసముదాహృతం. యత్తు కృత్స్నవదేకస్మిన్ కార్యే సక్తమహైతుకం అతత్వార్ధవదల్పం చ తత్తామసముదాహృతం. యత్తు కృత్స్నవదేకస్మిన్ కార్యే సక్తమహైతుకం అతత్వార్ధవదల్పం చ తత్తామసముదాహృతం. నియతం సంగరహితం. నియతం సంగరహితం. నియతం సంగరహితం. అరాగద్వేషతః కృతం. అరాగద్వేషతః కృతం. అరాగద్వేషతః కృతం. అఫలాప్రేప్సునా కర్మ. అఫలాప్రేప్సునా కర్మ. అఫలాప్రేప్సునా కర్మ. యత్తత్ సాత్వికముచ్యతే. యత్తత్ సాత్వికముచ్యతే. యత్తత్ సాత్వికముచ్యతే. నియతం సంగరహితం అరాగద్వేషతః కృతం. నియతం సంగరహితం అరాగద్వేషతః కృతం. నియతం సంగరహితం అరాగద్వేషతః కృతం. అఫలప్రేప్సునా కర్మ యత్తత్ సాత్వికముచ్యతే. అఫలప్రేప్సునా కర్మ యత్తత్ సాత్వికముచ్యతే. అఫలప్రేప్సునా కర్మ యత్తత్ సాత్వికముచ్యతే. నియతం సంగరహితం అరాగద్వేషతః కృతం అఫలప్రేప్సునా కర్మ యత్తత్ సాత్వికముచ్యతే. నియతం సంగరహితం అరాగద్వేషతః కృతం అఫలప్రేప్సునా కర్మ యత్తత్ సాత్వికముచ్యతే. నియతం సంగరహితం అరాగద్వేషతః కృతం అఫలప్రేప్సునా కర్మ యత్తత్ సాత్వికముచ్యతే. యత్తు కామేప్సునా కర్మ. యత్తు కామేప్సునా కర్మ. యత్తు కామేప్సునా కర్మ. సాహంకారేణ వా పునః. సాహంకారేణ వా పునః. సాహంకారేణ వా పునః. క్రియతే బహుళాయాసం. క్రియతే బహుళాయాసం. క్రియతే బహుళాయాసం. తద్రాజసముదాహృతం. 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 యత్తు కామేప్సునా కర్మ సాహంకారేణ వా పునః. యత్తు కామేప్సునా కర్మ సాహంకారేణ వా పునః. యత్తు కామేప్సునా కర్మ సాహంకారేణ వా పునః. క్రియతే బహుళాయాసం తద్రాజసముదాహృతం. క్రియతే బహుళాయాసం తద్రాజసముదాహృతం. క్రియతే బహుళాయాసం తద్రాజసముదాహృతం. యత్తు కామేప్సునా కర్మ సాహంకారేణ వా పునః క్రియతే బహుళాయాసం తద్రాజసముదాహృతం. యత్తు కామేప్సునా కర్మ సాహంకారేణ వా పునః క్రియతే బహుళాయాసం తద్రాజసముదాహృతం. యత్తు కామేప్సునా కర్మ సాహంకారేణ వా పునః క్రియతే బహుళాయాసం తద్రాజసముదాహృతం. అనుబంధం క్షయం హింసాం. అనుబంధం క్షయం హింసాం. అనుబంధం క్షయం హింసాం. అనపేక్ష్య చ పౌరుషం. అనపేక్ష్య చ పౌరుషం. అనపేక్ష్య చ పౌరుషం. అనపేక్ష్య చ పౌరుషం. ఇక్కడ కొన్ని కొన్ని బుక్స్ లో అనవేక్ష్య అని కూడా ఉంటుంది. అవును అలా మేడం, నా పలికిన బుక్ లో అంతే ఉంది, అనవేక్ష్య అని ఉంది. అనవేక్ష్య ఉంటుంది. కొన్ని బుక్స్ లో అనపేక్ష్య అని కూడా ఉంటుంది. అది ఎలా చదివినా ఏమీ తప్పేం కాదు. ఎవరికి ఏ బుక్ లో ఎలా ఉందో అలానే చదవండి ఆ వర్డ్ ని మాత్రం. Okay madam. మోహాదారభ్యతే కర్మ. మోహాదారభ్యతే కర్మ. మోహాదారభ్యతే కర్మ. యత్తత్తామసముచ్యతే. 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 అనుబంధం క్షయం హింసాం అనవేక్ష్య చ పౌరుషం. అనుబంధం క్షయం హింసాం అనపేక్ష్య చ పౌరుషం. అనుబంధం క్షయం హింసాం అనపేక్ష్య చ పౌరుషం. మోహాదారభ్యతే కర్మ యత్తత్తామసముచ్యతే. మోహాదారభ్యతే కర్మ యత్తత్తామసముచ్యతే. మోహాదారభ్యతే కర్మ యత్తత్తామసముచ్యతే. అనుబంధం క్షయం హింసాం అనపేక్ష్య చ పౌరుషం. మోహాదారభ్యతే కర్మ యత్తత్తామసముచ్యతే. అనుబంధం క్షయం హింసాం అనపేక్ష్య చ పౌరుషం. మోహాదారభ్యతే కర్మ యత్తత్తామసముచ్యతే. అనుబంధం క్షయం హింసాం అనపేక్ష్య చ పౌరుషం. మోహాదారభ్యతే కర్మ యత్తత్తామసముచ్యతే. ముక్త సంగోనహం వాది. ముక్త సంగోనహం వాది. ముక్త సంగోనహం వాది. ధృత్యుత్సాహ సమన్వితః. ధృత్యుత్సాహ సమన్వితః. ధృత్యుత్సాహ సమన్వితః. ఇంకొకసారి. ధృత్యుత్సాహ సమన్వితః. సిద్ధ్య సిద్ధ్యోర్నిర్వికారః. సిద్ధ్య సిద్ధ్యోర్నిర్వికారః. సిద్ధ్య సిద్ధ్యోర్నిర్వికారః. కర్తా సాత్విక ఉచ్యతే. కర్తా సాత్విక ఉచ్యతే. కర్తా సాత్విక ఉచ్యతే. ముక్త సంగోనహం వాది ధృత్యుత్సాహ సమన్వితః. ముక్త సంగోనహం వాది ధృత్యుత్సాహ సమన్వితః. ముక్త సంగోనహం వాది ధృత్యుత్సాహ సమన్వితః. సిద్ధ్య సిద్ధ్యోర్నిర్వికారః కర్తా సాత్విక ఉచ్యతే. సిద్ధ్య సిద్ధ్యోర్నిర్వికారః కర్తా సాత్విక ఉచ్యతే. సిద్ధ్య సిద్ధ్యోర్నిర్వికారః కర్తా సాత్విక ఉచ్యతే. ముక్త సంగోనహం వాది ధృత్యుత్సాహ సమన్వితః. సిద్ధ్య సిద్ధ్యోర్నిర్వికారః కర్తా సాత్విక ఉచ్యతే. ముక్త సంగోనహం వాది ధృత్యుత్సాహ సమన్వితః. సిద్ధ్య సిద్ధ్యోర్నిర్వికారః కర్తా సాత్విక ఉచ్యతే. ముక్త సంగోనహం వాది ధృత్యుత్సాహ సమన్వితః. సిద్ధ్య సిద్ధ్యోర్నిర్వికారః కర్తా సాత్విక ఉచ్యతే. రాగీ కర్మ ఫల ప్రేప్సుః. రాగీ కర్మ ఫల ప్రేప్సుః. రాగీ కర్మ ఫల ప్రేప్సుః. లుబ్ధో హింసాత్మకో శుచిః. లుబ్ధో హింసాత్మకో శుచిః. లుబ్ధో హింసాత్మకో శుచిః. హర్షశోకాన్వితః కర్త. హర్షశోకాన్వితః కర్త. హర్షశోకాన్వితః కర్త. రాజసః పరికీర్తితః. రాజసః పరికీర్తితః. రాజసః పరికీర్తితః. రాగీ కర్మఫలప్రేప్సుః లుబ్ధో హింసాత్మకో శుచిః. రాగీ కర్మఫలప్రేప్సుః లుబ్ధో హింసాత్మకో శుచిః. రాగీ కర్మఫలప్రేప్సుః లుబ్ధో హింసాత్మకో శుచిః. హర్షశోకాన్వితః కర్త రాజసః పరికీర్తితః. హర్షశోకాన్వితః కర్త రాజసః పరికీర్తితః. హర్షశోకాన్వితః కర్త రాజసః పరికీర్తితః. రాగీ కర్మఫలప్రేప్సుః లుబ్ధో హింసాత్మకో శుచిః. హర్షశోకాన్వితః కర్త రాజసః పరికీర్తితః. రాగీ కర్మఫలప్రేప్సుః లుబ్ధో హింసాత్మకో శుచిః. హర్షశోకాన్వితః కర్త రాజసః పరికీర్తితః. రాగీ కర్మఫలప్రేప్సుః లుబ్ధో హింసాత్మకో శుచిః. హర్షశోకాన్వితః కర్త రాజసః పరికీర్తితః. అయుక్తః ప్రాకృతస్థబ్ధః. అయుక్తః ప్రాకృతస్తబ్ధః. అయుక్తః ప్రాకృతస్తబ్ధః. శఠో నైష్కృతికోలసః. షఠో నైష్కృతికోలసః. షఠో నైష్కృతికోలసః. విషాదీ దీర్ఘసూత్రీ చ. విషాదీ దీర్ఘసూత్రీ చ. విషాదీ దీర్ఘసూత్రీ చ. కర్తా తామస ఉచ్యతే. కర్తా తామస ఉచ్యతే. కర్తా తామస ఉచ్యతే. అయుక్తః ప్రాకృతస్థబ్ధః శఠో నైష్కృతికోలసః. అయుక్తః ప్రాకృతిస్తబ్ధః షఠో నైష్కృతికోలసః. అయుక్తః ప్రాకృతిస్తబ్ధః షఠో నైష్కృతికోలసః. మళ్ళా చెప్పండి. అయుక్తః ప్రాకృతస్తబ్ధః షఠో నైష్కృతికోలసః. విషాదీ దీర్ఘసూత్రీ చ కర్తా తామస ఉచ్యతే. విషాదీ దీర్ఘసూత్రీ చ కర్తా తామస ఉచ్యతే. విషాదీ దీర్ఘసూత్రీ చ కర్తా తామస ఉచ్యతే. అయుక్తః ప్రాకృతస్థబ్ధః శఠో నైష్కృతికోలసః. విషాదీ దీర్ఘసూత్రీ చ కర్తా తామస ఉచ్యతే. అయుక్తః ప్రాకృతస్తబ్ధః షఠో నైష్కృతికోలసః. విషాదీ దీర్ఘసూత్రీ చ కర్తా తామస ఉచ్యతే. అయుక్తః ప్రాకృతస్తబ్ధః షఠో నైష్కృతికోలసః. విషాదీ దీర్ఘసూత్రీ చ కర్తా తామస ఉచ్యతే. బుద్ధేర్భేదం ధృతేశ్చైవ. బుద్ధేర్భేదం ధృతేశ్చైవ. బుద్ధేర్భేదం ధృతేశ్చైవ. గుణతస్త్రివిధం శృణు. గుణతస్త్రివిధం శృణు. గుణతస్త్రివిధం శృణు. ప్రోచ్యమానమశేషేణ. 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 పృథక్త్వేన ధనంజయ. పృథక్త్వేన ధనంజయ. పృథక్త్వేన ధనంజయ. బుద్ధేర్భేదం ధృతేశ్చైవ గుణతస్త్రివిధం శృణు. బుద్ధేర్భేదం ధృతేశ్చైవ. గుణతస్త్రివిధం శృణు బుద్ధేర్భేదం ధృతేశ్చైవ గుణతస్త్రివిధం శృణు. ప్రోచ్యమానమశేషేణ పృథక్త్వేన ధనంజయ. ప్రోచ్యమానమశేషేణ పృథక్త్వేన ధనంజయ. ప్రోచ్యమానమశేషేణ పృథక్త్వేన ధనంజయ. బుద్ధేర్భేదం ధృతేశ్చైవ గుణతస్త్రివిధం శృణు ప్రోచ్యమానమశేషేణ పృథక్త్వేన ధనంజయ. బుద్ధేర్భేదం ధృతేశ్చైవ గుణతస్త్రివిధం శృణు ప్రోచ్యమానమశేషేణ పృథక్త్వేన ధనంజయ. బుద్ధేర్భేదం ధృతేశ్చైవ గుణతస్త్రివిధం శృణు ప్రోచ్యమానమశేషేణ పృథక్త్వేన ధనంజయ. ప్రవృత్తించ నివృత్తించ. ప్రవృత్తిం చ నివృత్తిం చ. ప్రవృత్తిం చ నివృత్తిం చ. జనాన విదురాసురాః. కార్యాకార్యే భయాభయే. ఓకే, 16th లోకి వెళ్ళిపోయా. ఓకే, కార్యాకార్యే భయాభయే. కార్యాకార్యే భయాభయే. కార్యాకార్యే భయాభయే. బంధం మోక్షం చ యా వేత్తి. బంధం మోక్షం చ యా వేత్తి. బంధం మోక్షం చ యా వేత్తి. బుద్ధిः సా పార్థ సాత్వికీ. బుద్ధిः సా పార్థ సాత్వికీ. బుద్ధిः సా పార్థ సాత్వికీ. ప్రవృత్తించ నివృత్తించ కార్యాకార్యే భయాభయే. ప్రవృత్తిం చ నివృత్తిం చ కార్యాకార్యే భయాభయే. ప్రవృత్తిం చ నివృత్తిం చ కార్యాకార్యే భయాభయే. బంధం మోక్షం చ యా వేత్తి బుద్ధిः సా పార్థ సాత్వికీ. బంధం మోక్షం చ యా వేత్తి బుద్ధిः సా పార్థ సాత్వికీ. బంధం మోక్షం చ యా వేత్తి బుద్ధిः సా పార్థ సాత్వికీ. ప్రవృత్తించ నివృత్తించ కార్యాకార్యే భయాభయే. బంధం మోక్షం చ యా వేత్తి బుద్ధిः సా పార్థ సాత్వికీ. ప్రవృత్తిం చ నివృత్తిం చ కార్యాకార్యే భయాభయే. బంధం మోక్షం చ యా వేత్తి బుద్ధిः సా పార్థ సాత్వికీ. ప్రవృత్తిం చ నివృత్తిం చ కార్యాకార్యే భయాభయే. బంధం మోక్షం చ యా వేత్తి బుద్ధిः సా పార్థ సాత్వికీ. జై గురుదత్త. Thank you Ramya గారు. ఓకే మేడం, జై గురు. జై. స్టార్ట్ చేస్తాను దేవి గారు. జై గురుదత్త మేడం. 28వ శ్లోకంలో షఠో నైకృతి దానికి షావత్ ఉందా లేదా మేడం? ఉంది. జఠానైష్కృతికో.